안녕하세요, 윤나입니다. 오늘은 웹툰을 만들 때 빠질 수 없는 효과음을 만드는 방법을 보여드리려고 합니다. 5가지 방법을 소개해 드릴게요. 첫 번째로 직접 쓰는 방법입니다. 귀찮지만 인위적인 느낌 대신 손맛을 살리고 싶다면 좋은 방법이에요. 효과음에 적절한 펜들이 몇 개가 있는데요. 저는 효과음 펜을 따로 모아놓는데 이름을 제가 보기 편하게 바꿔놓았어요. 웹툰 소스를 판매하는 사이트나 클립스튜디오 에셋에서 효과음 펜을 검색하여 구매할 수도 있고 클립스튜디오 기본 펜으로도 효과음을 그릴 수 있어요. 레이어 속성 아래 이 동그라미 모양을 누르면 경계 효과가 적용되는데 색상과 두께를 설정하면 브러쉬를 사용할 때마다 경계 효과가 만들어져요. 글자에 효과를 적용한 한 가지 예시는 레이어를 레스터 레이어로 만들고 투명 픽셀 잠금을 걸어서 글자 위에만 효과가 적용되게 만들어준 뒤에 글자 주위를 선택하고 그라데이션 등으로 글자 색을 바꿔주는 거예요. 또 하나는 효과음을 복사한 뒤 복사한 레이어를 레스터 레이어로 만들어주고 투명 픽셀 잠금으로 색을 변형해준 다음 원래 효과음 뒤로 가게 레이어를 옮겨준 뒤에 이동 툴로 살짝 사선으로 이동해주면 그림자 같은 효과를 줄 수 있어요. 예시를 하나 더 드리자면 레이어를 발광으로 바꾸고 글씨를 쓴 뒤에 에어브러쉬로 살짝 색을 깔아주면 몽글몽글 빛나는 효과를 줄 수도 있어요. 아무래도 기본 펜보다는 다운받은 브러쉬가 분위기 연출에는 더 좋더라고요. 다양한 펜으로 효과음을 쓸 수도 있지만 손글씨에 자신이 없다면 아는진 한글 효과음이라는 브러쉬가 있는데 획과 점, 동그라미까지 제작돼 있어서 직접 글씨를 만들어 나갈 수 있어요. 다만 익숙하지 않으면 직접 쓰는 것보다 시간이 더 걸릴 수도 있습니다. 세 번째 방법은 오토 액션을 사용하는 거예요. 원고를 할 때 시간이 없을 때 정말 최고인데요. 밋밋한 효과음에 효과를 주고 싶을 땐 직접 오토 액션을 만들어서 적용하는 것도 좋은데 저는 사이트나 에셋에서 구매한 걸 사용하니까 진짜 좋더라고요. 아무래도 금손님들이 만들어주신 액션이다 보니까 제가 만든 것보다 나은 것 같은 느낌적인 느낌? 그리고 이렇게 카탈로그도 같이 옵니다. 적용하고 싶은 효과를 골라서 효과음 주변 영역을 설정해주고 오토 액션을 실행해주기만 하면 뾰로롱 하고 효과음이 보정됩니다. 네 번째 방법은 효과음 폰트를 활용하는 건데요. 효과음을 위해 제작된 폰트들이 있어요. 깜짝체, 아잉체 등등 상황에 따라 적절한 효과음을 타이핑해서 제작할 수 있습니다. 물론 후보정은 따로 해야 하지만 특정 글씨체의 효과음을 쓰고 싶을 때 추천드립니다. 마지막으로 시간 절약의 끝판왕, 효과음을 사는 건데요. 아무래도 이미 만들어진 세트를 구매하는 게 제일 편합니다. 클립스튜디오 에셋에서 효과음을 검색해도 유료와 무료 효과음을 많이 다운받으실 수 있고 에이콘이나 픽셀플러스 같은 사이트에서도 구매 가능합니다. 이미 후보정까지 되어 있는 경우도 있지만 대부분 글자만 있어서 구매 후 원고에 배치 후 따로 보정을 해줘야 돼요. 이때 3번에서 소개드린 오토 액션을 사용하는 것을 다시 한번 추천드립니다. 네, 이렇게 웹툰에 효과음을 적용하는 방법을 소개드렸는데요. 자본주의 세상이다 보니 아무래도 금액을 투자할수록 시간 대비 퀄리티가 올라가는 것이 현실인 것 같습니다. 바쁜 마감 시간 1분 1초라도 아끼기 위해 만들어진 소스를 적극 활용해서 원고를 좀 더 풍성하게 만들어 보세요. 그럼 다음 영상에서 만나요. 안녕!